สวัสดีจ้า มาเปิดพัสดุนำกันพี่น้อง รอบนี้มีเหมาเนาะจ้าเนาะ มีเหมาแล้วเนาะจ้า เอจะเอาไว้เฉพาะที่เอจะเอาไว้ถ้ากินเองเนาะจ้า บ่มีเวลาไปส่งผู้ใดเนาะจ้า เอฝึกงานเนาะจ้า พอดีมีคนรู้จักเพิ่นเหมา ก็ต้องยอมให้เพิ่น เพราะว่าเจ้าของบ่มีเวลาไปแล่นส่งของเนาะพี่น้องเนาะ มาเบิ่งเนาะจ้าว่าได้หยังแหน่ มาแหน่มารอบนี้เนาะ ลักมีดลุงเนี่ย มาเปิด สั่งมากินพี่น้อง สั่งมากินจ้ะ สั่งมากินเอง มาเบิ่งความงาม ลังบักใหญ่ ถ้าแม่นข่อยก็นอนได้ผู้หนึ่งในลัง เข้าไปนอนได้เลยในลัง ลังบักใหญ่ น้องเพิ่นห่อมาให้ดีๆ เพราะว่ามีรอบหนึ่งลังแตก เรียบร้อยจ้ะ ไม่มีการตัดต่อนะพี่น้อง มาเบิ่งกันว่าได้หยังแหน่ ก็สิได้ตามสั่งแหละเนาะ ลังสามชั้นพี่น้องเบิ่ง ลังสามชั้น งามอยู่จ้ะ ได้บักหุ่งกับบักเขือนั่นแหละ บักหุ่งสดๆเลยพี่น้อง โอ้ย งามค่ะ ดีใจ บักหุ่งใหญ่ค่ะ พุ่นน่ะ บักหุ่ง บักเขือก็งาม เซาไว้ถ้ากินจักสี่หน่วย สามหน่วยก็พอ หน่วยใหญ่ค่ะ เนี่ย บักเขือ จะเป็นอันว่าเอเซไว้จักสามหน่วย บักหุ่งเนาะจ้ะ บ่ไว้หลาย สามหน่วยก็พอ กินซุมื้อ กินจนเปิด แต่ว่ามันอยู่ได้เป็นเดือนเลย บักหุ่ง บักหุ่งเพิ่นสดพี่น้องจ้ะ ขวนสดๆเลย นี่ เห็นไหม สดๆ นี่ ขวนสดๆเลย บักหุ่ง บักหุ่งสเปนเนาะจ้ะ บักหุ่งไทยเฮานี่ล่ะ เขาเจ้ามาปลูกอยู่สเปนเนาะ เลยก็สั่งมากิน สั่งมากิน มาแบ่งหมู่กิน กะลังบักใหญ่หนึ่ง 20 โลพอดีละเบิ่งทรง ทันได้ถามอันน้องเพิ่นว่าได้มาจักหลายปานใดเนาะ